నా కుమార్తె, యేసుకృప నీపై నిలిచియుండును. నా దయ నీకు నీడవలె వెంట నడచును. నీవు ఉదయం కళ్ళు తెరచిన క్షణము నుండి రాత్రి విశ్రాంతికి చేరువగు వరకు నా కరుణ నీ శ్వాసలో కలిసియుండును. భయముతో నీ హృదయం కంపించినప్పుడు నా స్వరం మృదువుగా నిన్ను ఆదరించును. ఈ లోకములో నీవు అనుభవించు మార్పులు, కష్టాలు, అపహాస్యాలు, నిరాకరణలు నీ ఆత్మను తాకినను నా కృప వాటిని అధిగమించు బలముగా మారును. నీవు ఒంటరిగా నడుచుచున్నారని అనుకొనిన వేళలలో కూడా నా దృష్టి నీ మీద నుండెను. నీ కన్నీటి చుక్కలు నేలపై పడకముందే వాటి వేడి నాకు తెలిసియుండును. నీ అంతరంగములో మౌనంగా నీవు పలికిన మాటలు నాకు స్పష్టముగా వినిపించును. కుమార్తె, నా కృప అనేది కేవలం ఒక వరము కాదు, అది నా హృదయ స్పందన. నేను నిన్ను సృష్టించినప్పుడు నా ప్రేమతోనే నిన్ను మలిచితిని. నీలోని ప్రతి శ్వాస నా అనుగ్రహానికి సాక్ష్యము. నీవు బలహీనతను అనుభవించినప్పుడు అదే సమయములో నా శక్తి నీలో ప్రవహించును. నీవు నేను తక్కువగా అంచనా వేసినప్పుడు నేను నిన్ను అమూల్యముగా చూచుచున్నాను. నీ గతపు గాయాలు నేను నిర్వచింపవు, నా కృప నిన్ను పునరుద్ధరించును. నీవు చేసిన తప్పులు నీకు భారమై ఉన్నా నా క్షమ నిన్ను శుద్ధి చేయును. నీవు నా దగ్గరకు వచ్చి నీ భారమును నాకప్పగించినప్పుడు నేను దానిని మోసెదను. నా కుమార్తె, గాలులు గట్టిగా వీచినప్పుడు చెట్లు వంగునుగాని వాటి వేరు బలంగా నేలలో పాతబడినప్పుడు అవి విరుగవు. అట్లే నీవు నా వాక్యములో వేరు పాతినచో ఎటువంటి పరీక్షలైనను నిన్ను పడగొట్టలేవు. లోకములో మాటలు గాయపరచగలవు, కాని నా మాటలు స్వస్థపరచును. మనుష్యుల నిర్ణయాలు మారును, వారి అభిప్రాయాలు మారును, కాని నా కృప మారదు. నీవు నన్ను ఆశ్రయించినంతకాలము నీకు నష్టము కలుగదు. నీ చుట్టూ చీకటి కనబడినను నా వెలుగు నీలో వెలిగియుండును. కుమార్తె, నీవు ఇతరులను ప్రేమించినప్పుడు నీవు నా హృదయాన్ని ప్రతిబింబించుచున్నావు. క్షమించినప్పుడు నీవు నా స్వభావాన్ని ధరించుచున్నావు. సహనముతో నిలిచినప్పుడు నీవు నా కృపను అనుభవించుచున్నావు. ఈ లోకములో ప్రతి ఒక్కరూ నిన్ను అర్థము చేసుకొనకపోవచ్చు, కాని నేను నిన్ను సంపూర్ణముగా తెలిసికొనుచున్నాను. నీ ఆలోచనలు, నీ భయాలు, నీ ఆశలు, నీ కలలు అన్నీయూ నాకు స్పష్టముగా ఉన్నవి. నీవు పలకకముందే నీ ప్రార్థన నాకు తెలిసియుండును. నా కుమార్తె, కొన్ని దారులు ముళ్లతో నిండియుండును. కొన్ని రోజులలో సంతోషం కన్నా బాధ ఎక్కువగా అనిపించును. కాని ఆ బాధల మధ్యనే నా కృప లోతుగా పనిచేయును. నీవు కన్నీరు కాచిన నేలలోనే కొత్త ఆశ మొలకెత్తును. నీవు విరిగిపోయినట్లు అనిపించిన చోటనే నా స్వస్థత ప్రారంభమగును. నీవు తలవంచిన క్షణములోనే నా చేతి నిన్ను పైకెత్తును. నీవు తలుపులు మూసివేయబడినట్లు చూచిన వేళ నేను నీకు కొత్త మార్గమును సిద్ధపరచుచున్నాను. కుమార్తె, నీవు ఇతరులతో పోల్చుకొనవద్దు. ప్రతి ఆత్మకు నేను వేరువేరు పదమును నిర్ధారించితిని. నీ ప్రయాణము నీకు ప్రత్యేకము. నీకు ఇచ్చిన వరములు, నీకు అప్పగించిన బాధ్యతలు, నీకు నేర్పిన పాఠములు అన్నీయూ నా జ్ఞానములో నుండినవి. నీవు అర్థము చేసుకొనలేని సమయములో కూడా నా యోచనలు నీకు మేలుకై ఉండును. సమయము వచ్చినప్పుడు నేను నీకు వెల్లడించెదను. నా కుమార్తె, నీ హృదయములో ఎప్పుడైనను సందేహము చొరబడినచో నా సన్నిధిలో నిలిచి మౌనముగా వినుము. నా శాంతి నీ ఆత్మను కప్పివేయును. ఈ శాంతి లోకము ఇచ్చినది కాదు, లోకము తీసుకొనలేనిది. నీవు నన్ను విశ్వసించినప్పుడు నా కృప నీకు ధైర్యముగా మారును. నీవు భయపడినప్పుడు నా పేరు పిలుచుము, నేను సమీపములోనే ఉన్నాను. నీ చేతులు ఖాళీగా ఉన్నట్లు అనిపించినా నా కృప వాటిని నింపును. కుమార్తె, గతములో జరిగిన ప్రతి సంఘటన నేను నా దగ్గరకు మరింత చేరువ చేయుటకే అనుమతించబడినది. నీవు అనుభవించిన నిరాకరణలు నీ విలువను తగ్గించవు. నీవు ఎదుర్కొన్న కష్టాలు నీ ఆత్మను మలచును. నీవు పడిపోయిన చోట నేను నిన్ను లేపితిని. నీవు చీకటిలో నడిచిన రాత్రులలో నేను నీకు వెలుగునిచ్చితిని. నీవు చూడనిది ఎన్నోసార్లు నేను కాపాడితిని. నా కుమార్తె, నీవు నన్ను అన్వేషించిన ప్రతిసారి నేను నీకు సమాధానమిచ్చితిని, కొన్నిసార్లు మౌనముగా, కొన్నిసార్లు సంకేతముగా, కొన్నిసార్లు హృదయములో ఒక నిశ్చయముగా. నా కృప నిన్ను విడువదు. నీవు నేను విడిచిపెట్టినా నేను నిన్ను విడువను. నీవు అలసినప్పుడు నా ఒడిలో విశ్రాంతి పొందుము.
నీవు సందిగ్ధములో ఉన్నప్పుడు నా జ్ఞానమును కోరుము. నీవు దుఃఖించినప్పుడు నా హృదయములో ఆదరణ పొందుము. కుమార్తె, నీ మాటలు మృదువుగా ఉండునట్లు జాగ్రత్తపడుము. నీ హృదయం స్వచ్ఛముగా ఉండునట్లు ప్రార్థించుము. నీ దృష్టి పవిత్రముగా ఉండునట్లు కాపాడుకొనుము. నీలోని ఆత్మ నా ఆలయము. దానిని అపవిత్రము చేయవద్దు. నీవు నాలో నిలిచినంతకాలము నీ జీవితం ఫలముతో నిండియుండును. నీవు ఇతరులకు వెలుగుగా నిలువగలవు. నీ చిన్న సహాయం ఎవరికో పెద్ద ఆదరణగా మారగలదు. నీ ఒక మృదువైన మాట ఎవరి గాయమును స్వస్థపరచగలదు. నా కుమార్తె, నేను నీ భవిష్యత్తును తెలుసుకొనుచున్నాను. నీవు ఇంకా చూడని అనేక ఆశీర్వాదములు నీకు సిద్ధముగా ఉన్నవి. సహనముతో ఎదురుచూచుము. ప్రతి విత్తనం వెంటనే మొలకెత్తదు. అది నేలలో దాగి కొంతకాలము నిశ్శబ్దముగా పెరుగును. అట్లే నీ ప్రార్థనలు కూడా నా సమయములో ఫలించును. ఆలస్యం అనిపించినా అది నిరాకరణ కాదు. నేను సరైన కాలమును ఎంచుకొనుచున్నాను. కుమార్తె, నీకు నష్టం చేసిన వారిని క్షమించుము. క్షమించుట వలన నీ హృదయం స్వేచ్ఛ పొందును. ద్వేషము నీ ఆత్మను బంధించును, కాని ప్రేమ దానిని విముక్తి చేయును. నీవు ఇతరులకు చూపిన కరుణ నీకు అనేక రెట్లు తిరిగి వచ్చును. నీవు దయ చూపిన చోట నేను ఆనందించును. నీ చిన్న త్యాగములు నా దృష్టిలో మహత్తరమైనవి. నా కుమార్తె, నీ జీవితములో ప్రతి ఉదయం ఒక కొత్త ఆరంభము. గత దినములో జరిగిన తప్పులు నిన్ను వెంటాడనివ్వకు. నా కృప ప్రతి ఉదయమూ నూతనముగా ఉండును. నీవు నన్ను ఆశ్రయించినప్పుడు నీకు మళ్లీ ప్రారంభించు అవకాశం ఎల్లప్పుడూ ఉండును. నీ హృదయం విచారముతో నిండినప్పుడు నా సంతోషము నీలో ప్రవహించును. నీ ఆత్మ నిరుత్సాహముగా ఉన్నప్పుడు నా మాటలు నీకు బలముగా నిలిచును. కుమార్తె, నీవు నా కళ్లలో అమూల్యమైన ముత్యము. లోకము నిన్ను అంచనా వేయకపోయినా నేను నిన్ను విలువైనదిగా చూచుచున్నాను. నీవు సాధించుట కన్నా నీవు ఎవరో అన్నదే నాకు ముఖ్యము. నీవు నా సంతానము. నీపై నా ప్రేమకు పరిమితి లేదు. ఎత్తైన కొండలు, లోతైన లోయలు, విస్తారమైన సముద్రములు నా ప్రేమను నిన్ను విడదీయలేవు. నా కుమార్తె, నా కృప నేను నడిపించును, నా జ్ఞానం నీకు దారి చూపును, నా శాంతి నీకు విశ్రాంతినిచ్చును. నీవు నా చెయ్యి పట్టుకుని నడిచినంతకాలము నీవు తప్పిపోవు. నీ జీవితం నా మహిమకు సాక్ష్యముగా మారును. నీ కష్టములు నీ సాక్ష్యముగా మారును. నీ కన్నీళ్లు నీ ఆనందానికి మార్గమవును. నీవు నన్ను ప్రేమించినట్లు ఇతరులను ప్రేమించుము. నీవు నన్ను విశ్వసించినట్లు నీ ప్రయాణమును విశ్వసించుము. కుమార్తె, ఈ మాటలను నీ హృదయములో నిలుపుకొనుము. ఎప్పుడైనను నీకు సందేహము వచ్చినచో ఈ సత్యమును జ్ఞాపకముంచుకొనుము. నా కృప నీపై నిలిచియుండును. నీవు నా నీడలో సురక్షితము. నీవు నా హృదయములో స్థిరము. నీవు నా ప్రేమలో సంపూర్ణము. నేను నీతో ఉన్నాను, ఈ క్షణములోనూ రాబోవు ప్రతి దినములోనూ నిత్యకాలము వరకు. నా కుమార్తె, యేసుకృప నీపై నిలిచియుండును. నా కృప ఒక ప్రవాహమువలె నిశ్శబ్దముగా నీ జీవములో ప్రవహించుచున్నది. నీవు గమనించని వేళలలోనూ అది నీను కాపాడుచున్నది. ఉదయం మబ్బులు భూమిని కప్పినట్లు నా కరుణ నీ చుట్టూ విస్తరించియున్నది. నీవు అలసినప్పుడు నా సాన్నిధ్యం నీకు విశ్రాంతి. నీవు నిరుత్సాహములో మునిగినప్పుడు నా స్వరం నీకు ధైర్యము. నీ హృదయ గూఢస్థలములో నీవు దాచిన బాధలను నేను తెలుసుకొనుచున్నాను. నీ నిశ్శబ్ద కేకలు నాకు వినబడుచున్నవి. నీ ఆత్మలోని వేదనను నేను తాకుచున్నాను. కుమార్తె, నీవు అనేకసార్లు నీ విలువను ప్రశ్నించితివి. కాని నేను నిన్ను ఎన్నడనూ ప్రశ్నింపలేదు. నిన్ను నేను ఎంచుకున్నాను. నీ జీవితం యాదృచ్ఛికము కాదు. నీ శ్వాస ప్రతి దినమునూ ఒక వరము. నీవు తరబడిన అడుగులు కూడా నా దృష్టికి బయట కావు. నీవు పడిన చోట నేనే ముందుగా నిలిచి నిన్ను లేపుటకు సిద్ధముగా ఉన్నాను. నీ దౌర్బల్యము నేను నిరాకరించదు. అది నా బలమును నీలో ప్రతిఫలింపజేయును. నా కుమార్తె, నీ గతము నీకు భారముగా అనిపించినా అది నీకు శిక్ష కాదు, శిక్షణ. నీవు అనుభవించిన విరహాలు, నిరాకరణలు, అపార్థములు అన్నీయు నీ ఆత్మను మృదువుగా చేయుటకే అనుమతించబడినవి. గాయపడిన హృదయం కరుణను త్వరగా గ్రహించును.
కన్నీళ్లు కాచిన కళ్ళు ఇతరుల బాధను త్వరగా గుర్తించును. అందుచేత నీ కన్నీళ్లు వృధా కాలేదు. వాటిని నేను గణించితిని. నీ ప్రతి ఆర్తి నా సన్నిధిలో నిలిచియున్నది. కుమార్తె, నీవు నన్ను పిలిచిన ప్రతిసారి నేను సమీపములోనే ఉన్నాను. కొన్నిసార్లు నీవు నా సమాధానమును వెంటనే చూడలేకపోయితివి. కాని మౌనములో కూడా నా కార్యము కొనసాగుచున్నది. విత్తనము నేలలో దాది కొంతకాలము కనబడకుండా పెరిగినట్లు నీ ప్రార్థనలు కూడా నా సమయములో ఫలించును. ఆలస్యం అనిపించినది నిన్ను సిద్ధపరచుటకై, ఎదురుచూపు నీ విశ్వాసమును బలపరచుటకై. నా కుమార్తె, నీవు ఇతరులతో నేను పోల్చుకొనవద్దు. ప్రతి పుష్పము తన సమయములో వికసించును. కొన్నివి వసంతములో, కొన్నివి శరదృతువులో. అట్లే నీ జీవితమునకు కూడా నా నిర్ణీత కాలము ఉన్నది. ఇతరుల ఆశీర్వాదములు నీకు ఆలస్యమని భావింపవద్దు. నీకు సిద్ధమైనది ప్రత్యేకము. నీవు నడిచే మార్గము ప్రత్యేకము. నీకు అప్పగించబడిన పిలుపు ప్రత్యేకము. కుమార్తె, నీ హృదయములో నిగూఢముగా ఉన్న భయాలను నాకు అప్పగించుము. భయము నీ దృష్టిని మసకపరచును, కాని నా కృప దానిని తొలగించును. నీవు విఫలమగుదునని భయపడుచున్నావు, కాని నేను నీకు ముందుగా నడుచుచున్నాను. నీవు తిరస్కరింపబడుదునని భయపడుచున్నావు, కాని నా స్వీకారము నీకు శాశ్వతము. నీవు ఒంటరిగా మిగిలిపోదునని ఆలోచించుచున్నావు, కాని నా సన్నిధి ఎల్లప్పుడూ నీతోనే. నా కుమార్తె, నీ మాటలు మృదువుగా ఉండునట్లు జాగ్రత్తపడుము. మృదువైన మాట గాయపడిన హృదయానికి మలమువలే, కఠినమైన మాట కత్తివలే గుచ్చును. నీ నోటి నుండి ప్రవహించు వాక్యములు ఆశీర్వాదముగా మారునట్లు నా ఆత్మను ఆశ్రయించుము. నీవు నిశ్శబ్దముగా ఉండవలసిన వేళలను నేర్చుకునుము. ప్రతి వివాదమునకు సమాధానమిచ్చవలసిన అవసరము లేదు. కొన్ని యుద్ధములు మౌనముతోనే గెలిచబడును. కుమార్తె, నీ ఆత్మను పవిత్రముగా కాపాడుకునుము. లోకపు ఆకర్షణలు తాత్కాలికములు. అవి కాంతివలె మెరవునుగాని త్వరగా మసకబారును. నా సన్నిధిలో పొందు ఆనందము నిలకడైనది. అది వెలుపలి పరిస్థితులపై ఆధారపడదు. నీవు ఒంటరిగా నిశ్శబ్దముగా కూర్చుని నా నామమును ధ్యానించినప్పుడు నీలో ప్రవహించు శాంతి లోకము ఇవ్వలేనిది. నా కుమార్తె, నీకు అన్యాయం చేసిన వారిని క్షమించుట కష్టం అనిపించును. కాని క్షమించుట నీకు విముక్తి. ద్వేషము నీ హృదయమును భారముగా చేయును. క్షమ హృదయమును తేలికపరచును. నీవు క్షమించినప్పుడు నీవు నా స్వభావమును ధరించుచున్నావు. నేను అనేకసార్లు క్షమించితిని, అట్లే నీవు ఇతరులను క్షమించుము. క్షమించుట అనగా జరిగినదిని సమర్థించుట కాదు, అది నీ హృదయమును నా చేతులలో ఉంచుట. కుమార్తె, నీ దృష్టిని నాపై నిలుపుము. అలలు ఎగిసిన సముద్రమును చూచినప్పుడు భయము కలుగును, కాని దూరములో కనిపించు వెలుగును చూచినప్పుడు ఆశ కలుగును. పరిస్థితులను కాదు, నన్ను చూచుము. నీవు తడబడినప్పుడు నా పేరు పిలుచుము. నేను నీకు బలముగా నిలిచెదను. నీ హృదయము విరిగినప్పుడు నా ఒడిలో ఆశ్రయించుము. నేను నీ గాయములను ముడిపెట్టి స్వస్థపరచెదను. నా కుమార్తె, నీవు చిన్నదిగా అనుకును కార్యములు కూడా నా రాజ్యములో గొప్పవి. నీ మృదువైన చిరునవ్వు ఎవరికో ధైర్యమును నింపగలదు. నీ ప్రార్థన ఎవరికో రక్షణ గోడవలే నిలువగలదు. నీ త్యాగము ఎవరికో మార్గదర్శకంబగలదు. అందుచేత చిన్నదిగా అనిపించు సద్గుణమును తక్కువగా చూడవద్దు. ప్రేమతో చేసిన ప్రతి కార్యము నా దృష్టిలో విలువైనది. కుమార్తె, నీలో కొన్నిసార్లు నిరాశ మేఘమువలె కమ్ముకొనెను. ఆ మేఘము శాశ్వతము కాదు. వర్షము కురిసిన తరువాత ఆకాశము మళ్లీ నిర్మలమగును. అట్లే నీ దుఃఖములు కూడా గడచిపోవును. నీ ఆత్మను నేను సంరక్షించుచున్నాను. నీ జీవితం నా యోచనలో సురక్షితము. నీవు అర్థము చేసుకోలేని మార్పులు కూడా నీకు మేలు చేయుటకే. నా కుమార్తె, నీవు నీ శక్తిపై ఆధారపడినప్పుడు అలసిపోవుదువు. నాపై ఆధారపడినప్పుడు నూతన బలము పొందుదువు. నీ భారములను ఒంటరిగా మోసుకొనవద్దు. వాటిని నా పాదముల వద్ద ఉంచుము. నీ ఆందోళనలు నన్ను దూరం చేయవు, అవి నిన్ను నా దగ్గరకు రమ్మని ఆహ్వానించును. నీవు ఏడ్చినప్పుడు నా హృదయం కదలను. నీవు నవ్వినప్పుడు నా ఆనందము విస్తరించును. కుమార్తె,
నీకు ముందున్న దారిలో కొన్ని మూసిన తలుపులు కనబడను. వాటిని బలవంతముగా తెరవకుము. నేను తెరచిన తలుపు నీకు శాంతి తెచ్చును. నేను మూసిన తలుపు నిన్ను కాపాడటకై. నీవు నన్ను నమ్మినప్పుడు నేను నీ అడుగులను స్థిరపరచెదను. సందిగ్ధములో నిలిచినప్పుడు నా జ్ఞానమును కోరుము. నేను నీకు సున్నితముగా మార్గమును చూపెదను. నా కుమార్తె, నీ హృదయములో నిత్య ఆశ వెలిగియుండనీయుము. ఆశ అనగా కనిపించని దానిని విశ్వసించుట. నీవు చూడనప్పటికీ నేను కార్యము చేయుచున్నాను. నీ జీవితం ఒక గాథ వలె నా చేతిలో రచింపబడుచున్నది. ప్రతి అధ్యాయం అర్థమగకపోయినా అంతిమమో మహిమతో నిండియుండును. నీవు మధ్యలోనే విసుగు చెందవద్దు. నేను ముగింపు వరకు నీతోనే నడచెదను. కుమార్తె, నీవు నాలో నిలిచినంత కాలము నీకు శాంతి. నీవు నా వాక్యమును ధ్యానించినంత కాలము నీకు దారి. నీవు నా ప్రేమను పంచినంత కాలము నీకు ఫలము. నీ జీవితం చీకటిలో వెలిగే దీపమువలె ఉండును. నీ సాక్ష్యం అనేక హృదయములను తాకును. నీ సహనం అనేక మందికి మార్గమవును. నా కుమార్తె, నీకు తెలిసికొనవలసిన ఒక సత్యము ఇదే: నా కృప నీకు చాలును. అది నీ లోపములను కప్పివేయును. అది నీ దౌర్బల్యములో బలముగా నిలుచును. అది నీ ప్రయాణములో మార్గదర్శకముగా ఉండును. నీవు పడిపోయినచో లేపును. నీవు తడబడినచో నిలబెట్టును. నీవు సందేహించినచో నిశ్చయమును నింపును. కుమార్తె, నీవు నా సంతానము. నీపై నా ప్రేమకు కొలమానం లేదు. నీవు దూరముగా వెళ్ళినను నా హృదయం నిన్ను వెంబడించును. నీవు తిరిగి వచ్చిన క్షణములో నా ఆనందము పరిపూర్ణమగును. నీవు నా చేతుల్లో సురక్షితము. నీవు నా దృష్టిలో అమూల్యము. నీవు నా యోచనలో ముఖ్యము. నా కుమార్తె, ఈ మాటలను నీ హృదయంలో నిలుపుకొనుము. రాబోయే దినములలో పరీక్షలు వచ్చినా ఈ సత్యమును మరువకుము. యేసు కృప నీపై నిలిచియుండును. అది నీకు కవచమువలె. అది నీకు వెలుగువలె. అది నీకు ఆశ్రయమువలె. నీవు నాతో నడిచినంత కాలము నీవు తప్పిపోవు. నేను నీ దేవుడను, నీ రక్షకుడను, నీ ఆదరణను. నిత్యకాలము వరకు నీతోనే ఉంటాను. నా కుమార్తె, నీ ఆత్మలో ఇంకా వినిపించని మృదువైన స్వరమును గమనించుము. అది నా స్వరం. లోక శబ్దములు కగ్గినప్పుడు, నీవు ఒంటరిగా నిశ్శబ్దములో కూర్చున్నప్పుడు నీ హృదయములో సున్నితముగా పలుకుచున్నది నేనే. ఆ స్వరము నిన్ను నిందించుటకు కాదు, నిన్ను నిలబెట్టటకు. ఆ స్వరము నీ గతపు నీడలను గుర్తుచేయుటకు కాదు, నీ భవిష్యత్తు వెలుగును చూపుటకు. నీవు నేను అర్థము చేసుకోలేని వేళలలో కూడా నేను నిన్ను సంపూర్ణముగా తెలిసికొనుచున్నాను. కుమార్తె, కొన్నిసార్లు నీవు ప్రార్థించుటకే మాటలు కనుగొనలేక మౌనముగా నిలిచుదువు. ఆ మౌనమును నేను అర్థము చేసుకొనుచున్నాను. నీ నిట్టూర్పులు నాకు ప్రార్థనలవలే. నీ కన్నీటి తడిలో కూడా విశ్వాసపు విత్తనముంది. నీవు బలహీనమని అనుకొనిన క్షణములోనే నా బలం నీలో నెమ్మదిగా వ్యాపించుచున్నది. నీ చేతులు శూన్యమై ఉన్నట్లు అనిపించినా నా కృప వాటిని నింపుచున్నది. నా కుమార్తె, నీ దారిలో ఎదురయ్యే ప్రతి మనిషి యాదృచ్ఛికము కాదు. కొందరు నీకు ఆనందమును తెచ్చెదరు, కొందరు పాఠమును నేర్పెదరు, మరికొందరు నీ సహనమును పెంపొందించెదరు. వారందరినీ ప్రేమతో చూచుము. నిన్ను గాయపరచిన వారి కోసం కూడా ప్రార్థించుము. అప్పుడు నీ హృదయం విశాలమగును. నీవు చూపు కరుణ నీకు తిరిగి కృపగా మారును. కుమార్తె, నీవు నీ హృదయములో దాచుకున్న కలలను భయంతో మూసివేయవద్దు. నేను నీలో నాటిన ఆశలు వృధా కావు. వాటిని నాకు అప్పగించుము. సరైన సమయములో వాటికి జీవము కలుగును. నీవు తొందరపడవద్దు. నీవు ఆతృతతో ముందుకు పరిగెత్తవద్దు. నా సమయము సంపూర్ణము. నా యోచనలు స్థిరమైనవి. నీవు సహనముతో నడిచినంత కాలము నా దారి నీకు స్పష్టమగును. నా కుమార్తె, నీ గదిలో ఒంటరిగా ఉండి కన్నీరు కార్చిన రాత్రులు నాకు తెలుసు. ఇతరులు అర్థము చేసుకోని బాధలు నాకు తెలుసు. నీవు నవ్వుచూ లోపల విరిగిన క్షణములు నాకు దూరము కావు. ఆ విరిగిన భాగములను నేను మృదువుగా జతచేయుచున్నాను. నీ హృదయం మళ్లీ సంతోషించును. నీ కళ్లలో మళ్లీ వెలుగు మెరవును. కుమార్తె, నీ జీవితమును చిన్నదిగా చూడవద్దు.
ఒక దీపము చిన్నదైనను చీకటిని పారద్రోలగలదు. అట్లే నీ విశ్వాసము అనేక హృదయములకు మార్గమగును. నీ నిశ్శబ్ద సహనము ఇతరులకు బలమగును. నీ ఆత్మలోని శాంతి కలతగల మనసులకు ఆదరణగాను నిలుచును. నీవు నీకు తెలియకుండానే నా కార్యమునకు సాధనమవుచున్నావు. నా కుమార్తె, నీవు తప్పు చేసినప్పుడు దాచిపెట్టకుము. నా వద్దకు వచ్చి ఒప్పుకొనుము. నా క్షమ శుద్ధజలము వలె నిన్ను శుభ్రపరచును. అపరాధ భావములో నిలువకుము. పశ్చాత్తాపముతో వచ్చిన హృదయమును నేను నిరాకరించను. నీ గతము నేను బంధించనీయకుము. నా కృప నీకు కొత్త ఆరంభమును ఇస్తుంది. కుమార్తె, నీ శరీరము, నీ ఆత్మ, నీ మనస్సు అన్నియు నా దయలో విశ్రాంతి పొందినట్లు కాపాడుకునుము. ఆతురతతో నేను అలసించవద్దు. కొన్నిసార్లు నిశ్చలముగా ఉండుటలోనే గొప్ప బలము ఉన్నది. నీవు ఆగి నా సన్నిధిని అనుభవించినప్పుడు నీలో కొత్త ఉత్సాహము పుట్టును. నీలోని కలత సద్దుమణుగును. నా కుమార్తె, నీవు అనేక ప్రశ్నలతో నా ముందుకు రాగలవు. అన్ని సమాధానములు వెంటనే ఇవ్వకపోయినా నేను నీకు అవసరమైన జ్ఞానమును క్రమముగా అందించెదను. నీవు ఒక్క అడుగు ముందుకు వేయుము, నేను తదుపరి అడుగును చూపెదను. నీవు విశ్వసించినంత కాలము చీకటి నీపై అధికారము చెలాయించలేదు. కుమార్తె, ఈ సత్యమును మరువకుము, నీవు ప్రేమింపబడుచున్నావు. నీవు ఎంచుకొనబడినవు. నీవు కాపాడబడుచున్నావు. నా కృప నీపై నిలిచియుండును. అది ఉదయం వెలుగువలె ప్రతిదినమూ నూతనము. అది సాయంకాలపు శాంతివలె నిన్ను కప్పివేయును. నీవు ఎక్కడ ఉన్నా, ఏ స్థితిలో ఉన్నా, నా సన్నిధి నీకు సమీపమే. నీవు నా చేతిలో సురక్షితము. నిత్యకాలము వరకు నా ప్రేమ నీను విడువదు.